ของคริสเตียนนะคะก็ยากมากที่จะมีชีวิตที่เฝ้าเดียวแสวงหาพระเจ้าเป็นส่วนตัวทุกวัน 저희들 가운데 죄를 짓고 싶어서 짓는 분 계세요? ก็มีใครไหมคะว่าจะตั้งใจทำบาป 죄 지으면 안 되는 거 알면서도 짓거든요. เรารู้ว่าทั้งที่รู้ว่าไม่ควรทำบาปก็ทำบาป 매일매일 하나님 앞에 나가는 걸 모르는 분이 어디 있겠습니까? มีใครไหมว่าไม่รู้จักเลยว่าควรจะ 근데 แสว 그게 งหา 잘 พระอง 안 ค์ 되더라고요. แต่ว่าทำยาก 그래서 저한테 개인적으로 걱정되는 건 제가 교회 공동체 사실 속해 있지도 않고 그다음에 사역을 하지 않으니까 또 열방의 이런 좋은 예배 공동체에 속해 있지도 않아요. ก็ข้าพเจ้าไม่ได้เป็นผู้รับใช้เต็มเวลาที่โบสถ์ก็ดีหรือว่าไวเวมก็ดีนะคะก็เลยรู้สึกไม่มีชุมชนคริสเตียนที่เข้มแข็ง 그러니까 어떻게 보면 개인적으로 혼자서 신앙생활을 해야 되는 그런 것 같아요. ก็เลยรู้สึกโดดเดี่ยวนะคะในการรักษาความเชื่อ 그러니까 교회 공동체 여기는 좀 이렇게 제주도는 좁아서 제가 이 작은 교회나 그런 데 가면은 아는 분도 만나고 뭐 아시는 장로님이나 뭐 계셔가지고 좀 이렇게 부담스럽더라고요. ก็คือชุมชนคริสเตียนในเจจูนะคะเล็กมากก็เลยถ้าข้าพเจ้าไปโบสถ์ที่ใดที่หนึ่งนะคะก็จะเจอคนที่รู้จัก 그리고 교회 공동체에 들어와서 목사라고 말했을 때 그 다른 분들이 느끼는 그 부담감들이 조금씩 있더라고요. 느껴지더라고요. ก็แล้วถ้าเขารู้ว่าฉันเป็นศิษยาภิบาลศิษยาภิบาลมาก่อน มีบางคนก็รู้สึกลำบากนะคะ 그래서 교회에서 이렇게 공동체 속해서 같이 교제하고 하는 게 저 개인적으로는 좀 쉽지는 않은 것 같습니다. ก็เลยที่ตัวเองไม่รู้ว่าจะไปโบสถ์ที่ไหนดีก็คือที่ไม่มีชุมชนที่ปลอดภัยนะคะก็รู้สึกกังวลสิ่งนี้ 그래서 여기 제주 영락교회라고 좀 큰 교회 가서 그냥 예배만 드리고 그냥 조용히 예배 드리고 조용히 나옵니다. ก็ช่วงนี้ไปโบสถ์ใหญ่นะคะที่เป็นยองรักที่คนไทยพวกเราเคยไปร่วมนมัสการภาษาอังกฤษค่ะก็อาจารย์แค่ไปร่วมนมัสการที่นั่นแล้วก็กลับบ้าน 그래서 혼자서 신앙생활 한다는 것에 대해서 좀 자신감이 막 없어요. รู้สึกไม่มั่นใจนะคะที่รักษาความเชื่อของตัวเองโดยส่วนตัว 그것이 근심 걱정거리이기도 하고 기도 제목이기도 합니다. นี่เป็นหัวข้ออธิษฐานของข้าพเจ้านะคะที่จะเจอชุมชนที่เข้มแข็ง 어떻게 보면 여기서 이 공동체에서 같이 예배드리고 누가 좀 이렇게 도와주고 컨트롤까지는 아니지만 이렇게 강제적으로 예배에 참석하고 중보기도에 참석하고 이런 것이 어떻게 보면 부담스럽기도 하지만 귀한 것이기도 하다라는 생각이 듭니다. ข้าพเจ้าเห็นว่าที่เราร่วมประชุมนะคะเพื่อจะนมัสการก็ดีอธิษฐานวิงวอนก็ดีเราอาจจะรู้สึกโดนบังคับที่ไปร่วมแต่ขอให้พี่น้องทราบว่าอันนี้เป็นความช่วยเหลือที่ดีเพื่อที่เราจะมีความเชื่อเข้มแข็ง 어쨌든 같이 나랑 신앙생활을 하는 같은 공동체가 있다는 거 어디 소속돼서 함께 한다는 것이 참 귀하고 중요한 것 같습니다. ก็ดีมากนะคะที่เราเป็นส่วนร่วมในชุมชนนะคะ 예, 그냥 제 걱정거리 한번 얘기했습니다. อันนี้ก็เป็นความกังวลส่วนตัวค่ะ 여러분 어떠세요? เป็นยังไงบ้างคะ 교회는 다 พี่น้อง 다니시죠? ทุกคนมีชุมชนคือทุกคนมีโบสถ์ประจำของตัวเองใช่ไหมคะ 뭐 청년회나 뭐 그다음에 뭐 집사회나 무슨 전도회나 다 이렇게 소속돼서 활동하시죠? มีกลุ่มเยาวชนก็ดีหรือว่ามีกลุ่มสตรีหรือบุรุษก็ดี 그런 게 굉장히 중요한 것 같습니다. ก็ดีนะคะสำคัญนะคะ 예, 오늘 드디어 다니엘서 마지막입니다. วันนี้เป็นวันสุดท้ายที่จะเรียนดาเนียล 마지막 때는 옵니다. เราก็จะเจอวาระสุดท้าย 예, 언제 금요일이 올려나 하고 생각했는데 벌써 금요일이 왔네요. ก็จะถึงวันศุกร์เมื่อไหร่ใช่ไหมแต่ว่าวันนี้เราก็เจอวันศุกร์แล้ว 언제 50대가 되나 했는데 벌써 50대 중반입니다. เมื่อไรจะถึงอายุ50ปีแต่ว่าข้าพเจ้าก็อยู่ในข้าพเจ้ากำลังผ่านกลางของ50ปี 언제 주님의 종말의 때가 올래나 기다리고 있으면 언젠간 오겠죠. เมื่อไรถ้าเยซูจะเสด็จมารอบที่2ก็อีกไม่นานนะคะ 그날이 먼저 올지 제가 먼저 갈지는 잘 모르겠지만 그날은 올 것입니다. วันนั้นจะมาก่อนไหมหรือว่าข้าพเจ้าจะไปหาก่อนไม่แน่ใจแต่ว่าแน่นอนว่าวันนั้นจะมา 다니엘서는 그런 종말의 때를 좀 이렇게 좀 얘기하고 있는 것 같습니다. ดาเนียลก็พูดถึงวาระสุดท้าย 그래서 좀 볼 때 어렵기도 하고 난해하기도 한 부분, 논쟁이 여지가 많은 부분들이 있습니다.
ก็บางอย่างนะคะหลายคนก็มีความคิดต่างกันในการตีความ 그래서 그것을 어떻게 해석하느냐 그것이 중요한 것 같습니다. ค่ะก็เลยต้องระมัดระวังในการตีความนะคะ 예언서뿐 아니라 다니엘서뿐만 아니라 모든 성경을 이 본문을 문자적으로 이해할 것인가 혹은 시적이나 상징적으로 이해할 것인가 그것이 굉장히 그 본문을 이해하는데 중요한 열쇠가 되는 것을 보게 됩니다. ค่ะเราจะตีความอย่างไรนะคะทางตามตัวหนังสือไหมหรือว่าเข้าใจให้เป็นแค่เป็นบทกวีไหมหรือว่าเราเข้าใจสิ่งนั้นเป็นสัญลักษณ์ไหม 그러니까 문자적으로 보아야 된다면 본문에 나오는 뭐 2300일은 2300일 정확히 딱딱딱딱 맞아야 되는 거죠. ถ้าในคือบริบทนะคะมีว่า2,300 วันงั้นต้องเหตุการณ์นั้นเกิดขึ้นหลังจาก 2,300 วันตามตัวหนังสือ 마지막 절에 나오는 뭐 1290일, 1335일 건 문자적으로 하려면 딱 그 숫자가 맞아야 될 것입니다. ก็ถ้าเปลตามตัวหนังสือนะคะในบทสุดท้ายเราก็เจอใช่ไหมคะว่า 1,290 วันหรือว่า 1,335 วันสิ่งนั้นต้องเกิดขึ้นตามมาเลขนะคะ 그것이 이제 문자적으로 해석하는 방법입니다. อันนี้เป็นวิธีการที่ตีความทางตามตัวหนังสือ 근데 고대 시대 때는 그런 정확히 하루하루 그 문자적으로뿐만 아니라 그러니까 그런 숫자는 근사치로 이해해도 괜찮다고 얘기를 합니다. แต่ในสมัยโบราณนะคะคนเขามักจะเข้าใจเกี่ยวกับหมายเลขนะคะไม่ใช่คือตรงๆตามหมายเลขแต่พวกเขาจะคิดถึงประมาณนะคะ 정확히 129, 1290일이 아니더라도 뭐 1200, 뭐 7, 80 이 정도는 봐준다는 거죠. อย่างเช่นทุกเขียนว่า 1,290 แต่คนในสมัยโบราณเขาจะว่า1,280 ก็ได้หรือว่า 1,300 ก็ได้ 어쨌든 이제 그런 식으로 본문을 보는 걸 문자적 해석이라고 봅니다. ค่ะอย่างไรก็ตามก็จะคือมองบริบทด้วยมุมมองตามตัวหนังสือ 상징적인 해석은 그걸 문자 그대로 안 보고 어떤 의미가 있을 것이라고 좀 더 확대해서 해석하는 것을 말해주고 있습니다. แต่ว่าตีความเชิงสัญลักษณ์นะคะเขาจะไม่ได้เข้าใจตามตัวหนังสือตรงๆแต่ว่าคงจะมีความหมายพิเศษ 1290일, 뭐 70일에 이거는 문자적으로 딱 뭐 70년, 490년 그걸 말해주는 거라기보다는 어느 일정한 기간들 뭐 이렇게 퉁 치면서 넘어가는 것을 말해주고 있습니다. อย่างเช่น70 สัปดาห์อันนี้ไม่ใช่หมายความว่า490 วันแต่ว่าคงจะพูดถึงเกี่ยวกับระยะหนึ่งระยะยาว 그래서 그 본문을 문자적으로 이해할 것인가 아니면 상징적으로 이해할 것인가에 따라서 해석이 완전히는 아니지만 서로가 많이 다르게 됩니다. ค่ะก็แล้วแต่วิธีการของแต่ละคนนะคะบางคนก็ใช้วิธีการตามตัวหนังสือบางคนก็ใช้วิธีการที่เข้าใจว่าเป็นสัญลักษณ์นะคะตีความก็คงจะคนละอย่างเลย 또한 예언 혹은 미래형으로 써져 있는 그 본문을 역사적으로 일어난 과거의 사건으로 볼 것인가 아니면 앞으로 일어날 사건으로 볼 것인가 그것도 중요한 해석의 키가 될 것입니다. และเกี่ยวกับคำพยากรณ์นะคะว่าเราตีความว่าเกิดขึ้นแล้วหรือว่ายังไม่เกิดขึ้นเดี๋ยวก็จะเกิดขึ้น 이건 저희들의 현재를 사는 저희들의 입장에서의 의견입니다. อันนี้ในมุมมองผู้ที่ดำเนินชีวิตอยู่ในสมัยนี้ 그 당시 이 다니엘서를 읽는 사람들 혹은 다른 예언서를 읽는 사람들에게 모든 예언은 미래일 것입니다. 미래입니다. แต่แน่นอนว่าคำพยากรณ์ทุกอย่างสำหรับผู้อ่านดั้งเดิมนั้นจะเป็นสิ่งที่จะเกิดขึ้นในอนาคต 그러나 수백 년 지금 2500년 정도를 지나고 난 우리 시점에서 봤을 때는 거의 많은 부분 많은 사건들이 과거형 역사에서 일어난 것을 저희가 알 수 있습니다. แต่ว่าพวกเราที่หลังจากหนังสือถูกเขียนประมาณ 2,000 ปีแล้วนะคะก็เข้าใจว่าสิ่งที่เคยพยากรณ์ไว้เกิดขึ้นแล้วหลายอย่าง 물론 이루어지지 않은 사건들도 남아 있습니다. แต่ว่ามีบางอย่างยังไม่เกิดขึ้น 특별히 종말의 때에 관한 것이죠. โดยเฉพาะวันสิ้นโลก 포로에서 돌아온 거, 그다음에 예수님의 오심 초림, 그다음에 교회의 부흥 그런 것들은 다 이루어지고 있고 지금 이루어져 가고 있습니다. ที่ชนชาติอิสราเอลกลับมาจากเฉลยและที่พระเยซูเสด็จมาและมีคริสตจักรเกิดขึ้น
สิ่งเหล่านี้ก็เกิดขึ้นแล้วนะคะ 그러나 예수님께서 오시는 재림의 때, 종말의 때에 대한 사건은 아직 저희들에게도 일어나지는 않고 있죠. 저희도 바라보고 있는 사건들입니다. แต่ว่าเกี่ยวกับวันสิ้นโลกนะคะยังไม่เกิดขึ้นและที่พระเยซูจะเสด็จมาอีกครั้งหนึ่งก็ยังไม่เกิดขึ้น 그러니까 그런 것들을 저희가 이제 구분할 필요가 있을 것 같습니다. พวกเราต้องการที่แยกสิ่งเหล่านั้นออก 다른 선지자 예레미야도 그렇고 예수겔도 그렇지만 이스라엘에 대한 많은 좋은 회복의 이야기 내용들이 나옵니다. เยเรมีก็ดีเอเสเคียลก็ดีนะคะบอกเกี่ยวกับความฟื้นฟูนะคะ 남북이 통일돼서 한 나라를 세울 것이고 그 나라가 번성할 것이고 많은 나라가 그 나라에 이스라엘에 와서 하나님 같이 예배할 것이고 뭐 이런 아주 이상적인 그런 회복의 내용들이 예레미야, 뭐 에스겔에도 있고 이사야에도 있고 있습니다. ก็ที่บอกว่าอิสราเอลเหนือกับยูดาห์ใต้จะเป็นอาณาจักรเดียวกัน และอาณาจักรนี้จะเดินรุ่งเรือง และคนต่างชาติก็จะมานมัสการที่นี่จะมีการฟื้นฟูที่พวกเขาต้องการนะคะไม่ว่าเยเรมีหรือเอเสเคียลอิสยาห์ก็พยากรณ์เกี่ยวกับการฟื้นฟู 그런데 저희가 성경을 보고 혹은 이스라엘의 역사를 봤을 때 그런 일이 일어났습니까? แต่ไม่ทราบว่าตามประวัติศาสตร์ของอิสราเอลค่ะสิ่งเหล่านี้เกิดขึ้นไหมคะ 이스라엘에게 일어나지는 않은 것 같습니다. ยังไม่เกิดขึ้น 포로에서 돌아오고 성전을 세운 것까지는 되지만 여전히 그들이 돌아와서 진짜 예언서의 말씀대로 예루살렘에 큰 부흥이 있고 사람들이 명성이 드높여지고 나라들이 와서 같이 예배하고 뭐 그런 것들은 성경의 신약 시대 지금 시대에 또 여전히 일어나지 않은 것을 보게 됩니다. ที่พวกเขา กลับมาจากเฉลยนะคะแล้วสร้างพระวิหารเสร็จสิ่งเหล่านี้พวกเขาทำแต่ว่าตามประวัติศาสตร์ของอิสราเอลไม่เคยมีเลยว่ามีการฟื้นฟูยิ่งใหญ่และพวกเขาจะมีชื่อเสียงใหญ่โตและคนต่างชาติไปนมัสการนะคะ 그러면 그런 사건들이 언제 일어날 것인가? งั้นสิ่งเหล่านี้เกิดขึ้นเมื่อไหร่ 많은 분들은 종말의 때로 생각을 하고 있습니다. หลายคนบอกว่าวันสิ้นโลก 그래서 예루살렘의 회복, 그다음에 이스라엘 회복, 그들의 번성, 칭송받는 거, 만국을 다스리는 그런 모습들, 그거는 현재나 과거에 일어난 것이 아니라 앞으로 일어날 종말의 때 일어날 걸로 보고 있습니다. ก็ที่เยรูซาเล็มนะคะว่าเขารับการรื้อฟื้นและเขาจะเจริญรุ่งเรืองและเขาจะครอบครองบรรดาประชาชาตินะคะหลายคนตีความว่าสิ่งเหล่านี้ไม่ได้เกิดขึ้นในอดีตและปัจจุบันแต่ว่าอนาคตเมื่อพระเยซูจะได้มาอีกครั้งหนึ่งสิ่งเหล่านี้ก็จะเกิดขึ้น 그래서 저희 입장에서 봤을 때 저희 입장에서 예언을 봤을 때 그것이 역사 가운데 일어났는가 아직 안 일어났는가 그거를 구분하는 것이 굉장히 중요합니다. เมื่อเราเจอหนังสือผู้เผยพระวจนะและเจอการพยากรณ์ต่างๆนะคะให้เราเช็คว่าที่เขาพยากรณ์ไว้เกิดขึ้นแล้วในประวัติศาสตร์หรือยังไม่เกิดขึ้น 또 하나는 그 이스라엘 그 예루살렘의 회복과 번성을 정말로 지금 팔레스타인 땅을 말하고 있는 건가 아니면 또 다른 것을 말하고 있는 건가 그거를 구분짓을 필요가 있을 것 같습니다. และจำเป็นที่เข้าใจชัดเจนนะคะว่าที่พูดถึงการรื้อฟื้นเยรูซาเล็มอันนี้หมายความว่าสถานที่เยรูซาเล็มที่มีอยู่ในปาเลสไตน์ในปัจจุบันนี้นะคะหมายหรืออีกความหมายหนึ่ง 크게 두 가지로 보면 한 부류는 문자 그대로 이스라엘 땅의 회복이다. 이스라엘 땅에서 이루어질로 보고 있습니다. ก็มีบางคนนะคะเขาตีความตามตัวหนังสือตรงๆก็เลยให้ประเทศอิสราเอลเขาต้องการรับการรื้อฟื้น 그래서 아마 백투 예루살렘인가요? 중국에서 시작한 뭐 그런 것들도 이런 것과 맞물려 있습니다. ก็มีmovementนะคะที่ว่า back to 예루살렘 ต้องกลับไปที่เยรูซาเล็ม 그 땅에서 이루어진다. 그 땅에 다시 예수님께서 재림하신다. 뭐 이런 거가 되죠. เพราะว่าพวกเขาเชื่อว่าพระเยซูจะเสด็จมาที่อิสราเอล 이스라엘 땅이 회복돼야 된다. 이스라엘 마지막 복음이 선포돼야 될 것이다. 뭐 이렇게 생각하고 있습니다. ก็ต้องการที่อิสราเอลรับการรื้อฟื้นจริงๆ
เขาประเสริฐของพระเจ้าต้องเข้าไปในอิสราเอลจริง 예언서에 나오는 이스라엘 부흥, 예루살렘 부흥을 이제 그런 관점에서 문자적으로 해석해서 그럴 가능성이 많이 있습니다. ๆ ก็คนที่สนับสนุน movement เหล่านี้นะคะเขาอาจจะเข้าใจและตีความเกี่ยวกับคำพยากรณ์ตามตัวหนังสือ 또 하나는 이스라엘 회복, 예루살렘의 번성 그런 것을 교회 공동체로 보는 의견입니다. อีกความคิดเห็นหนึ่งนะคะที่เขาจะอีกความคิดเห็นหนึ่งเกี่ยวกับอิสราเอลรับการรื้อฟื้นนั้นเหมือนกลุ่มที่เชื่อผู้เชื่อรับการรื้อฟื้นก็คือคริสตจักรของพระเจ้ารับการรื้อฟื้น 포로에서 귀환하고 성전 지으는 것까지는 맞지만 그 이후에 일어나지 않은 모든 회복의 온갖 좋은 것들은 교회 공동체 안에서 이루어진다고 믿습니다. ก็เลยกลุ่มนี้นะคะเขาเชื่อว่าที่คือชนชาติอิสราเอลกลับมาจากชาเลยสร้างพระวิหารเสร็จอันนี้เกิดขึ้นแล้วแต่ว่าที่เหลือนั้นอย่างเช่นอิสราเอลก็จะรุ่งเรืองและคนต่างชาติก็มานมัสการพระเจ้าสิ่งเหล่านั้นเกิดขึ้นโดยผ่านทางผู้เชื่อก็คือคริสตจักร 왜요? ทำไมคะ 교회 공동체가 예수 그리스도로 말미암아 하나님과 새 언약을 맺었기 때문입니다. เพราะว่าคริสตจักรนะคะก็ทำพันธสัญญาใหม่โดยผ่านทางพระเยซู 그래서 새 언약의 백성으로서 어떤 분들이 이렇게 표현하기도 하는데 이스라엘을 대체했다라고도 표현하기도 하는데 그들이 받을 복이 아니라 교회 공동체에 그 복이 오는 것을 말해주고 있습니다. ก็เป็นกลุ่มที่ทำพันธสัญญาใหม่กับพระเจ้าโดยผ่านทางพระเยซูก็เลยกลุ่มเหล่านี้น่าจะคือทำบุปผาของอิสราเอล 다니엘에서 자주 나오는 성도의 나라, 하나님의 나라, 그 누가 차지하는가? 유대인, 이스라엘 사람들 차지하는가? 아니면 교회 공동체, 교회가 차지하는가? 한 번만 더 해주세요. 다니엘에서 보면 하나님의 나라, 뭐 성도의 나라 그런 말이 나옵니다. เมื่ออ่านหนังสือดาเนียลนะคะก็จะเจออาณาจักรของพระเจ้า 그럼 그건 누가 차지하는 겁니까? นั้นใครจะอยู่ในอาณาจักรของพระเจ้า 그 당시에 있었던 이스라엘 사람들을 말합니까? 예루살렘 사람들을 말합니까? ชนชาติอิสราเอลในสมัย